สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Channel คือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาให้แนวทางหวยดาวโจนส์เนาะพี่น้องเนาะ ดาวโจนส์ของงวดวันที่ 9 เด้อพี่น้องเด้อ มาเบิ่งนำกันเนาะพี่น้อง 9 4 6 8 เนาะ สำหรับหุ้นดาวโจนส์เนาะพี่น้อง ดาวโจนส์ก็คือออกเวลาตี 4 เด้อพี่น้องเด้อ นี่เนาะ หุ้นดาวโจนส์ของงวดวันที่ 9 เมษายนเนาะพี่น้องเนาะ สำหรับมื้อคืนนี้เนาะ บ่าวภูมิก็ให้เนาะ ให้เด่น 7 กับ 6 เนาะพี่น้องเนาะ ก็มาที่ 6 เนาะพี่น้องเนาะ แต่ว่าบ่ได้มาลงคลิปเนาะพี่น้อง สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ หุ้นดาวโจนส์เนาะ ให้เด่นไปที่ 7 กับ 8 เด้อพี่น้องเด้อ นี่สำหรับหุ้นดาวโจนส์เนาะ นี่ ให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่เข้าเด้อพี่น้อง สายรูดสายวิ่งก็ไปวิ่งเอาเด้อพี่น้องเด้อ อ่ะ ก็มาจับคู่นำกันบาดนี้ จับคู่เนาะ บ่าวภูมิก็สิบ่ให้หลายดอกพี่น้อง อาจสิให้แค่ เนาะ มาจับคู่นำกันไปเนาะ บ่าวภูมิก็สิลองมาจับใส่กับชุดวินเบิ่งเนาะพี่น้องเนาะ 70 71 72 75 กลายเป็นว่ามันสิได้หลายเลยพี่น้องเอ้ย สำหรับชุดสามตัวเด้อพี่น้องเด้อ ชุดสามตัวคือ 176 เนาะ นี่ 8 บาดนี้พี่น้อง 80 85 86 82 อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหุ้นดาวโจนส์เนาะพี่น้องเนาะ งวดวันที่ 9 เด้อพี่น้องเด้อ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ ชุดกันก็คือ 79 89 พี่น้อง อ่ะ นี่เนาะ สำหรับหุ้นดาวโจนส์เนาะพี่น้องเนาะ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิ Channel ก็ฝากกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับตัวที่บ่าวภูมิมักเนาะ 76 บ่าวภูมิบ่ได้จับให้เนาะพี่น้องเนาะ ก็ นะ ถ้าว่าชื่นชอบก็ฝากกดไลค์กดแชร์ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากพี่น้องเพียงเท่านี้เนาะ อ้าว สบายดีครับ